प्रकाशित वाक्य और उसका चार अध्याय प्रयत्न ग्रंथमो नारगो अध्याय एंड वर्स 5 और उसका पांचवा फाइव वचनम और थ्रोन प्रोसीडेड लाइटनिंग थंडरिंग फ्लैशेस एंड देयर वर सेवन लैंप्स ऑफ फायर बर्निंग द थ्रोन व्हिच आर द सेवन स्पिरिट्स ऑफ गॉड और उस सिंहासन में से बिजलियां और गर्जन निकलते हैं और सिंहासन के सामने आग के साथ दीपक जल रहे हैं ये परमेश्वर की सात आत्माएं हैं ఆ సింహాసనములో నుండి మెరుపులను ధ్వనులను గురుములను బయలుదేరుచున్నవి మరి ఆ సింహాసనము ఎదుట ఏడు దీపములు ప్రజ్వలించుచున్నవి అవి దేవుని ఏడు ఆత్మలు We saw how these word seven spirits occurs four times in the book of Revelation. तो कैसे हमने देखा कि ये सात आत्मा जो है प्रकाशित वाक्य में चार बार होता है ఇక్కడ ఏడు ఆత్మలు అనేటువంటివి ప్రకటనలో నాలుగు పర్యాయాలు ఈ మాట వచ్చినట్లుగా మనం చూచి ఉన్నాము As we mentioned how the work of the Holy Spirit in a believer life can be divided into four groups of seven each. तो कैसे हमने ये भी बताया कि पवित्र आत्मा का काम जो विश्वासी के जीवन में होता है तो साथ साथ के हम चार खंडों में इसको बता सकते हैं विश्वासियों के जीवित దేవుని ఆత్మ యొక్క హని మరి ఏడు ఏడు అంతులుగా నాలుగు విధాలుగా విభజించబడినట్లుగా చూచి ఉన్నాం Indeed, there is a very wrong teaching about the fullness of the Holy Spirit in many quarters. तो कई एक जगह में आजकल जो है पवित्र आत्मा के भरपूरी के बारे बहुत गलत शिक्षा दी जा रही है ఈ దినాల్లో ఆయా స్థలాల్లో పరిశుద్ధాత్మను గురించిన నింపుదల విషయమై అనేక విధమైనటువంటి తప్పుడు బోధలు ఉంటూ ఉన్నవి Helpful to know How does the Holy Spirit work in us? How to be sure that we are enjoying the fullness? तो ये तो बहुत हमारी सहायता करेगा कि हम जाने कि पवित्र आत्मा कैसे हमें काम करता है कैसे उसकी भरपूरी हम पाए పరిశుద్ధాత్ముడు మనల్ని ఏ విధంగా పనిచేస్తూ ఉంటున్నాడో ఆయన యొక్క నింపుదలను మనం ఏ విధంగా అనుభవించగలనో ఆ విషయానికి వచ్చి మనం తెలుసుకోవటం ఎంతో ఉత్తమమైన విషయం I mentioned how there are seven names given in the Bible to Holy Spirit. और ये भी हमने कहा कि कैसे सात नाम जो हैं पवित्र आत्मा को दिए गए हैं దేవుని వాక్యంలో పరిశుద్ధాత్మ కు ఏడు పేర్లు ఇవ్వబడినట్లుగా మీకు చెప్పి ఉన్నాను ఇబ్రానీ के नौ और उसका 14 ఎబ్రీ 9:14 How much more shall the blood of Christ who to the eternal spirit offered himself without spot to God तो मसीह का लहू जिसने अपने आप को सनातन आत्मा के द्वारा परमेश्वर के सामने निर्दोष चढ़ाया ఎబ్రీ 9:14 నిచ్చిడకు ఆత్మ ద్వారా తన్ను తాను దేవునికి నిర్దోషునిగా అర్పించుకున్న క్రీస్తు యొక్క రక్తము నిర్జీవ క్రియలను విడిచి జీవము గల దేవుని సేవించుటకు మీ మనసాక్షిని తో ఈ పహలా నామ హై పవిత్రాత్మా కా సనాతన ఆత్మ పరిశుద్ధాత్మకు ఇవ్వబడినటువంటి మొట్టమొదటి పేరు నిచ్చిడగు ఆత్మ బికాస్ టు హిమ్ వి ఆర్ గివెన్ హంగర్ థర్స్ట్ ఫర్ ది థింగ్స్ ఆఫ్ ఇటర్నిటీ క్యోంకి ఉసీ కే ద్వారా హమ్ భూఖ్ ప్యాస్ सनातन बातों के लिए दिए जाते हैं आय द्वारा ने निश्चितों तो कोने विषयालो मन को आकरी दर्पकलो योवर्तो नवी एंड मेक टू एंजॉय द गिफ्ट्स ऑफ इटर्निटी और सनातन बातों के भोग के अनुभव में लाए जाते हैं निश्चितों तो कोने 20 वरमलनु మనము అనుభవించుటలో మనకు మరి ఆయన కలిగిస్తున్నాడు సెకండ్లీ ఆర్ దూసరా రెండవది రోమన్ అండ్ చాప్టర్ 1 రోమిలకు రోమీ కా పహలా అధ్యాయ రోమా మొదటి అధ్యాయము అండ్ వర్స్ 4 ఆర్ ఉస్కా చౌథా పద నాలుగవ వచనం అండ్ డిక్లేర్డ్ టు బి ద సన్ ఆఫ్ గాడ్ విత్ పవర్ అకార్డింగ్ టు ది స్పిరిట్ ఆఫ్ హోలీనెస్ బై ద రెజరక్షన్ और पवित्रात्मा की आत्मा के भाव से मरे हुए से जी उठने के कारण सामर्थ्य के साथ परमेश्वर का पुत्र ठहरा है ఏడవ వచనంలో మధ్యలో మృతులలో నుండి పునరుద్ధారుడైనందున పరిశుద్ధమైన ఆత్మను బట్టి పరిశుద్ధమైన స్పిరిట్ ఆఫ్ హోలీనెస్ పవిత్రతాయ की आत्मा పరిశుద్ధమైన ఆత్మ టు మేక్ us holy and keep us holy ये हमको पवित्र बनाता है पवित्र रखता మల్లను పరిశుద్ధులుగా చేస్తున్నది మల్లను పరిశుద్ధతలో కాపాడుచున్నది Work of the Holy Spirit to give us stronger longing, greater longing day by day to be holy and become more holy. So, ये पवित्र आत्मा का काम है कि दिन-दिन हमारे अंदर एक उत्कंठा रहे कि हम पवित्र बने और पवित्र होते चले जाएं। देव ने एक आत्मा अनुदिनम कोड़ा मनलो कार्यों चेष्टो मानव परिशुद्ध तलो उन्नलागना परिशुद्ध तलो ये दुगुने टलगा मरे कार्यों चेष्टो बनायो। Then John chapter 16. तब यूहन्ना और उसका 16 अध्याय योहान सुवार्ता 16वां अध्याय एंड वर्स 7
और उसका सातवां पद ये वचन Nevertheless, I tell the truth, it is expedient for you. I go away. If I go not away, the comforter will not come. तो अभी मैं तुमसे सच कहता हूँ कि मेरा जाना तुम्हारे लिए अच्छा है क्योंकि यदि मैं ना जाऊँ तो वो सहायक तुम्हारे पास ना आएगा तो वो शांति दाता आये आदरण करता टू ब्रिंग इन टू मास्टर लव ऑफ गॉड इन फुलनेस ये परमेश्वर के प्रेम को परिपूर्णता से हमारे अंदर लाए देवने का प्रेम परिपूर्ण మన లోనికి తీసుకుని వస్తున్నారు రోమీ 5:5 పడతే కైసే పవిత్రాత్మ ద్వారా పరమేశ్వర్ కా ప్రేమ హమారే హృదయం మే బహాయా గయా హై రోమ 5:5 లో చూచినట్లుగా పరిశుద్ధాత్మ ద్వారా దేవుని యొక్క ప్రేమ మన హృదయములలో కుమ్మరించబడుతుంది परंतु जब वो अर्थात सत्य का आत्मा आएगा तो तुम्हें सब सत्य का मार्ग बताएगा सच स्वरूप आत्म वीर सत्यमंत ग्रहित आये मिम्मेल नड़पुन स्पिरिट ऑफ ट्रूथ सच्चाई की आत्मा सत्य स्वरूप आत्मा ब्रिंग अस टू अस द फुल अंडरस्टैंडिंग ऑफ हिडन मिस्ट्रीज एंड हेवनली मिस्ट्रीज कि वो छिपे हुए जो रहस्य हैं स्वर्गीय रहस्य हैं उनकी समझ में वो लाता है मर गए रहस्य పరలోక సంబంధమైనటువంటి రహస్యములు అన్నిటిని కూడా ఆయన బహిరంగ పరిచేవాడు और तुम जो पुत्र हो इसलिए परमेश्वर ने अपने पुत्र के आत्मा को जो है अब्बा है पिता कहकर पुकारता है हमारे हृदय में भेजा है गलती नालगार मरिय मेरे कुमार लगे नंदना नायना तंडे यानी मरवेट तन कुमार ने आत्मनो देवड़ माने हृदय वालों को पंपेनो स्पीड ऑफ सन तो ये पुत्र की आत्मा कुमार ने आत्मा वी विल लर्न हाउ टू कॉल गॉड एज आवर हेवनली फादर कि हम इस बात को सीखें कि कैसे हम परमेश्वर को अपना पिता कह के पुकारे देवनी मन परलोक तंडेगा ये విధముగా పిలవాలనేది తెలుసుకొని ఉండవలెను హౌ టు ఎంజాయ్ ట్రూ ఫెలోషిప్ విత్ గాడ్ ద ఫాదర్ कि कैसे हम परमेश्वर जो पिता है उसके साथ सच्ची संगत का अनुभव करें తండ్రి దేవునితో మనం నిజమైనటువంటి సహవాసమునందు ఏటి విధముగా అనుభవించవలెను దానిని ఎరిగి ఉండవలెను దాని సెకండ్ తిమోతి 1:7 तब दूसरा तिमोथी 1:7 రెండవ తిమోతి 1:7 గాడ్ హస్ గివెన్ us విత్ ఫియర్ బట్ ఆ పవర్ అండ్ లవ్ అండ్ సౌండ్ మైండ్ क्योंकि परमेश्वर ने भय की नहीं पर सामर्थ्य और प्रेम और संयम की आत्मा दी है देवड़ मन शक्ति प्रेम यो इंद्रिय निग्रह गल आत्म भाव इच्छा गाने फिर तम गल आत्म भाव इवे पावर एंड लव एंड साउंड माइंड ये सामर्थ्य प्रेम और संयम की आत्मा शक्ति प्रेम इंद्रिय निग्रह गल आत्मा यू ब्रिंग इट टू अस गॉड पावर एंड गॉड विजडम ताकि परमेश्वर की सामर्थ और परमेश्वर का ज्ञान हमें ले देवने का शक्ति देवने का ज्ञान मनो की तीसुकोने वचन टेक मी आउट ऑफ हियर कि जिससे सब भय हमसे दूर करे मनो कलिगे भयमलन्नितिनी कूडा तीसुवेयनु देन सेवेंथली फर्स्ट जॉन सेकंड चैप्टर और तब पहला यूहन्ना का दूसरा अध्याय है ये सातवीं बात है मोदटि योहान पत्रिका रेंडव अध्याय 1:27 और मैंने ये बातें तुम्हें उनके विषय में लिखी जो तुम्हें भरमाते हैं तुम्हारा वो अभिषेक जो उसकी ओर से किया गया तुम्हें बना रहता है मैं मनो मोहसपर ने बटी संगत आयते आयन वलन मेरे पंदने अभिषेक मेलो नि కనుక ఎవడను మీకు భోజనం పని ఎక్కరలేదు ది అనాయింగ్ బికాస్ గివెన్ టు us టు సేవ్ us ఫ్రమ్ దీస్ ఫాల్స్ డాక్ట్రిన్ అండ్ రాంగ్ టీచింగ్ తో ఈ అభిషేక్ హమ్ కో దియా గయా హై కి సబ్ జూఠీ ఔర్ గలత్ శిక్షాఓ సే హమ్ కో బచాయ తప్పుడు బోధలలో నుండి మోసకరమైనటువంటి బోధలలో నుండి మనం తప్పించబడినట్లుగా ఈ అభిషేకం మనకు అనుగ్రహించబడింది అండ్ దేర్ విల్ బి మెనీ మెనీ ఫాల్స్ ప్రాఫిట్ టు డిసీవ్ పీపుల్ तो अंत के दिनों में बहुत से झूठे बसवक्ता होंगे लोगों को भटकाने के लिए अंत दिनों
వారు మోసగించడానికి అనేక అబద్ధుకులైనటువంటి బోధకులు ఉందని చెప్పబడుతుంది. అభిషేక్వారావని అభిషేకం మనం కలిగి ఉన్నందువలన మరి వాటి వారిలో తప్పించబడటానికి ముందుగానే మనం బోధించబడదు. तो पवित्रात्मा के जो सात नाम आपको दिए गए आप अपने समय में उसका अध्ययन करिए. गर्क परिशुद्धात्मा को ये बने 27 పేర్ల విషయంలో మీ అంతట మీరే వాటిని గురించి ధ్యానించండి. పర్యాప్త ప్రయర్ గో అవుట్ సైడ్ పండల్ రిమైన్ దేర్ టిల్ వి కాల్ యు. ఆ వల్లవింగ్ హెవెన్లీ ఫాదర్ ప్రేమగలైన పరలోక తండ్రి, ఇన్ ది నేమ్ ఆఫ్ లార్డ్ జీసస్ సాంక్టిఫై అస్ అగైన్. మా ప్రభువును ప్రేరక్షకుడైన యేసుక్రీస్తు వారి పరిశుద్ధమైన నామమున మరి ఒకసారి మీకు వందనాలు చెల్లిస్తున్నాము. ఈ దినమున బట్టి మీకు వందనాలు చెల్లిస్తున్నాము. అండ్ ఐ ప్రేస్ విత్ us. మీ సన్నిధి మాతో ఉంచినందుకే వందనాలు. అండ్ ఐ ఫేవర్ టువర్డ్ us. మా ఎడల మీకున్న మీ దయను బట్టి మీకు వందనాలు. వి హావ్ ఆస్క్డ్ ది వడ్ హౌ హస్ బిగన్ బి ది పర్ఫెక్టెడ్. అబ్బా మీరు ప్రారంభించినటువంటి లోతైన రీతిగా సంపూర్ణం చేయకోరుచున్నాము. అండ్ మేక్ ది రిమైనింగ్ 3 డేస్ మీ ద గిట్ ఆఫ్ బ్లెస్సింగ్. మిగిలినటువంటి 3 దినాలు ఎక్కువైన ఆశీర్వాద కారణముగా చేయము. వాట్ దో హస్ సెడ్ టు us కమ్ మోర్ క్లియర్. అబ్బా ఏది మీరు మాతో సెలవీనైనారో తేటపరచము. వాట్ ఆర్ గివెన్ టు us బి ప్రిజర్వ్డ్. ఏదైతే మీరు మాకు అనుగ్రహించి ఉన్నారో దాన్ని భద్రపరచము. వాట్ యు కుడ్ అండర్స్టాండ్ బి టాట్ us. ఏవైతే మేము గ్రహించలేని వారముగా ఉన్నా వాటిని మాకు నేర్పించు. వాట్ వి హావ్ ప్రామిస్డ్ బి గివెన్ ద గిఫ్ట్ టు ఓబే. అబ్బా ఏవైతే మీ దేని విషయంలో మేము వాగ్దానం చేస్తున్నామో వాటికి మేము లోబడినట్లుగా మీ కృప నాకు దయచేయండి. నవేదా కంప్లీట్ డీప్ వర్క్ ఇన్ మెనీ హార్ట్స్. అబ్బా అనేక హృదయాలలో లోతైన మీ కార్యము నెరవేర్చుము. సో హి హావ్ ద రాంగ్ మోటివ్. They have their motive changed by thee. ఎవరైతే ఇక్కడ తప్పుడు అభిప్రాయంలో ఉన్నారంటే వారు మీ వలన వారి అభిప్రాయములు మార్చబడును గాక. ప్రభా ఎవరైతే మేలు పొందవలసిన వారిగా ఉంటున్నారో వాటి వారు మీ స్వాధీనములు తీసుకుని be fully taught of thee. Yavaraite baptismanandu sakshmayamai untunnaratti vaaru mee valana poorthiga bodhinchabadutharu gaaka. Do are given by heavenly command be given thy gift to obey. Prabha yavaraite mee paralokku aagnanu pondina vaariga untunnaratti vaaru meeku lobadataku vidheyithana anugrahinchumu. Do you see the living water may find this well free of more and more day by day. Yavaraite jeeva jalamunu pondina vaariga untunnaru atti vaaru ప్రభా దినదినము కూడా వారిలో ఈ జీవజలం ఉప్పుకున్నట్లుగా చేయము. వారి వారిలో నుండి మీ యొక్క జీవం అనేక భాగములుగా వినట్లుగా ప్రభా నూతనమైనటువంటి మీ పరలోకపు దర్శనమును అనుగ్రహించండి. మాకున్నటువంటి సమయం ఎంతో మేలుకరముగా ఉంచుము. మా తన మీ వాక్యం మా వలన పరిశోధించబడును గాక. ఇంతవరకు వాతావరణం తేటముగా ఉంచినందుకే మీకు వందనాలు. వ్యాధుల్లో నుండి మమ్మల్ని కాపాడినందుక మీకు వందనాలు. మా అవసరాలను మీరు తీర్చినందుక మీకు వందనాలు. మీ ఇంటి యందు ప్రభా ఏ కొరత లేకుండా వందనాలు. ఎవరైతే మాకు పరిచయం చేస్తున్నారో వారిని బట్టి మీకు వందనాలు. వారికి ఇంకా ఎక్కువైనటువంటి మీ బలం అనుగ్రహించబడిన వారు పూర్తిగా దాన్ని మీ వలన మేము తండ్రి బహుమానం పొందుదురు గాక. ఎవరైతే ఇంకా రాకుండా ఉన్నారంటే వారు వచ్చుటకు బలవంత పరచబడదురు. ఎవరు కానీ తాము పొందవలసిన భాగములోను దూరపరచబడదు. ఎవరైతే ఉపనీరుకు వెళ్ళారో వారి కొరకే మీకు వందనాలు. ఎవరైతే మార్గ మధ్యలో ఉంటున్నారో వారి కొరకు ప్రార్థిస్తున్నారు. ఎవరైతే వెళ్ళవలసి ఉంటుందో వారి కొరకే ప్రార్థిస్తున్నారు. ప్రభా మా సంతోషాన్ని పరిపూర్ణం చేయము. మాకు తగినటువంటి నిద్ర విశ్రాంతిని అనుగ్రహించము. మీ ప్రేమ కలిగిన సాన్నిధ్యం యొక్క తండ్రి తాకుదల్లో స్పర్శలు మమ్మల్ని ఉంచుము. వి ప్రే ఇన్ ద నేమ్ ఆఫ్ ద లార్డ్ జీసస్ అవర్ సేవియర్. మా ప్రభువును ప్రియరక్షకుడైన యేసుక్రీస్తు వారి పరిశుద్ధమైన నామమున ప్రార్థించి వేడుకొనుచున్నాము తండ్రి. ఆమేన్.